Good morning. Today's topic is symmetry property and the problems on symmetry property and some concepts on circular convolution. Okay. So, see here. Don't put your roll numbers in the chart box. I will tell you. After that, only tell you to put your roll numbers in chart box. Till then, don't put your numbers in chart box. So, symmetry property. Manam inna chusamandi. Right? So x of n is the input signal. Let it be a complex valued signal. It is expressed as x r of n plus j into x I of n. Okay, x r of n plus j into x I of n. Okay, so let us suppose this is my input signal. This is my input signal x of n. Let it be a complex valued signal. So it contains real part as well as imaginary part. Okay, it contains real part as well as imaginary part. Don't put your roll numbers in chart box, please. Now don't put your numbers in chart box. So let d of t of this signal is x of k. Chart box roll numbers better than my inka apde. So let us suppose x of k is the d of t of x of n signal. Ante x of n signal nenu x r of n plus j into x I of n ante presume chestunnanandi, so that if I apply d of t for this signal, if I apply d of t for the signal x of n, for the signal x of n, then I will get x of k. So x of k equal to x r of n plus j into x I of n. Okay, so here x r x I and a small letter superaginchanamma input signals ki. When I apply discrete Fourier transform for that, then I am getting output x r of n plus j into x I of n, capital X and capital X, capital X r and capital X I ఉపయోగిస్తున్నాం ఇక్కడ. So చూడండి ఇప్పుడు ఈ సిగ్నల్ ఇప్పుడు నాకు డిఎఫ్టి అప్లై చేస్తున్న సిగ్నల్ అన్నమాట. సో బై డెఫినేషన్ ఇప్పుడు నేను ప్రూవ్ చేయాలమ్మ. నౌ ఐ హావ్ టు ఫైండ్ ద రియల్ పార్ట్ అండ్ ఇమాజినరీ పార్ట్. ఓకేనమ్మా, డిస్క్రిట్ ఫోరియర్ ట్రాన్స్ఫార్మ్ అప్లై చేసిన తర్వాత వచ్చిన సిగ్నల్లో రియల్ పార్ట్ ఏముంటుంది, ఇమాజినరీ పార్ట్ ఏముంటుంది అని ఇక్కడ నేను ఇప్పుడు తీసుకుని రావాలన్నమాట. సో ఎక్స్ ఆఫ్ కే ఈక్వల్ టు సమ్మేషన్ అండ్ ఈక్వల్ టు 10-1 ఎక్స్ ఆఫ్ ఎన్ ఈ పవర్ మన వచ్చే 2πnk/n. ఇట్ ఇస్ ఆల్సో కాల్డ్ ఒమేగా ఎన్ ఎన్కే. ఎంబెడింగ్ ఇట్ అయితే టోటల్ ఫ్యాక్టర్ ఒమేగా ఎన్. ఓకే, సో ఇది డెఫినేషన్, రైట్. సో నౌ సమ్మేషన్ అండ్ ఈక్వల్ టు 10-1 ఎక్స్ ఆఫ్ ఎన్ ఈ పవర్ మన వచ్చే 2πnk/n. ఇక్కడ ఎక్స్ ఆఫ్ ఎన్ అంటే ఏంటండి? What is x of n? Ante small x r of n plus j into small x I of n. Okay, small x r of n plus j into small x I of n. Okay nandi. So idi ikkada rastunnanu anamata, x samantha idi substitute chestunnanu dinni x of n plus lo I am substituting this. Okay, so if I substitute this, I will get x r of n plus j into x I of n into e power minus j 2πnk/n into e power minus j 2πnk/n. Okay, see here, x r of n plus j x I of n into e power minus j 2πnk/n ante entandi cos 2πnk/n minus j sin 2πnk/n. So deeni ippudu e power minus j theta form lo undi. I am writing this e power minus j theta as cos theta minus j sin theta. So cos 2πnk/n minus j sin 2πnk/n I am getting here, right. So from this సమ్మేషన్ ఇప్పుడు మీరు ఈ రెండు బ్రాకెట్స్ని కూడా మల్టిప్లై చేసి ఎలాబరేట్ చేయండి. సో ఎక్స్ఆర్ ఆఫ్ ఎన్ ఇంటూ కాస్ 2πnk/n మైనస్ ఎక్స్ఆర్ ఆఫ్ ఎన్ జే సైన్ 2πnk/n ప్లస్ జే ఎక్స్ఐ ఆఫ్ ఎన్ కాస్ 2πnk/n ప్లస్ ఎక్స్ఐ ఆఫ్ ఎన్ ఇంటూ జే ఎక్స్ఐ ఆఫ్ ఎన్ ఇంటూ సైన్ 2πnk/n వస్తుందమ్మా మనకి. సో ఇన్ దిస్ సపరేట్ రియల్ పార్ట్ అండ్ ఇమాజినరీ పార్ట్. జే టర్మ్స్ మొత్తం పక్కకు రాయండి అండ్ రియల్ పార్ట్ మొత్తం పక్కకు రాయండి, right? So real part idi and this is the j term, imaginary part anamata. So deeni em antunnanante xi of k antunnanamma, xr of k, sorry, I am calling this as xr of k. Xr of k means real part of x of k. Okay, xr of k antunnanandi and I am calling this as xi of k. So xr of k em avutundi, xr of n cos 2πnk/n plus xi of n sin 2πnk/n avutundi. అండ్ ఎక్స్ఐ ఆఫ్ కే ఏమవుతుందండి, ఎక్స్ఆర్ ఆఫ్ ఎన్ సైన్ 2πnk/n మైనస్ ఎక్స్ఐ ఆఫ్ ఎన్ కాస్ 2πnk/n అవుతుందమ్మా. సో అది ఇక్కడ రాస్తున్నాను అనమాట. దీన్ని ఎక్స్ఆర్ ఆఫ్ ఎన్ అనుకుంటున్నాను,
దీన్ని ఎక్స్ఐ ఆఫ్ ఎన్ అనుకుంటున్నాను, ఎక్స్ఐ ఆఫ్ కే, సారీ, ఎక్స్ఆర్ ఆఫ్ కే అండ్ ఎక్స్ఐ ఆఫ్ కే. సో అది ఇక్కడ రాస్తున్నానండి నేను. సో రియల్ పార్ట్ ఆఫ్ ఎక్స్ ఆఫ్ కే ఏమవుతుందమ్మా, వర్క్షీట్ పెట్టేసి అప్లై చేసిన తర్వాత రైట్ ఇది అవుతుంది. అలాగే ఇమాజినరీ పార్ట్ ఆఫ్ ఎక్స్ఐ ఆఫ్ కే ఏమవుతుందండి, ఇది అవుతుంది అన్నమాట. ఓకే, ఇప్పుడు ఇప్పుడు ఇందులో ఇప్పుడు ఇందులో ఓన్లీ రియల్ వాల్యూ అయితే ఎలా ఉంటుంది, ఓన్లీ ఇమాజినరీ వాల్యూ అయితే ఎలా ఉంటుంది, ఈవెన్ వాల్యూ అయితే ఎలా ఉంటుంది, ఆడ్ అయితే ఎలా ఉంటుంది చూద్దాం ఒకసారి. సో ఆల్రెడీ టాపిక్ నేను చెప్పుకున్నాము, క్విక్ రీజన్ చేస్తున్నానండి ఇక్కడ నేను. సో సిమెట్రిక్ ప్రాపర్టీ ఫర్ రియల్ వాల్యూ ఆఫ్ ఎక్స్ ఆఫ్ ఎన్, ఇది ఏం చెప్తుంది మనకి అంటే ఎక్స్ ఆఫ్ ఎన్ మైనస్ కే, ఎక్స్ ఆఫ్ ఎన్ మైనస్ కే అంటే ఎక్స్ ఆఫ్ ఎన్ మైనస్ కే డిఎఫ్టి అప్లై చేసిన తర్వాత అమ్మా, డిఎఫ్టి అప్లై చేసిన తర్వాత ఇప్పుడు షిఫ్ట్ బై కే శాంపిల్స్ రైట్, ఎక్స్ ఆఫ్ ఎన్ మైనస్ కే ఈక్వల్ టు ఎక్స్ కాంజుగేట్ ఆఫ్ కే అవుతుంది, ఇట్ ఈస్ ఈక్వల్ టు ఎక్స్ ఆఫ్ మైనస్ కే అవుతుందో చూద్దాం ఒకసారి. మా ఎక్స్ ఆఫ్ కే ఏంటి, సమ్మేషన్ ఎన్ కొంచెం టెన్ మైనస్ వన్ ఎక్స్ ఆఫ్ ఎన్ ఒమేగా ఎన్ కే రైట్. నాకేం కావాలి, ఎక్స్ ఆఫ్ ఎన్ మైనస్ కే కావాలన్నమాట. సో ఎక్స్ ఆఫ్ ఎన్ మైనస్ కే సబ్స్టిట్యూట్ చేయండి ఇక్కడ. సో రీప్లేస్ కే బై ఎన్ మైనస్ కే. సో నాకు ఇది వస్తుంది ఎక్స్ ఆఫ్ ఎన్ మైనస్ కే ఈక్వల్ సమ్మేషన్ ఎక్వల్ టు ఎన్ మైనస్ వన్ ఎక్స్ ఆఫ్ ఎన్ ఒమేగా ఎన్ ఎన్ మైనస్ కే ఇంటూ ఎన్. సో మల్టిప్లై చేయండి ఒమేగా ఎన్ ఎన్ఎన్ ఇంటూ ఒమేగా ఎన్ మైనస్ ఎన్ కే. ఓకేనమ్మా, అది ఇక్కడ రాశాను. ఒమేగా ఎన్ ఎన్ అంటే వాల్యూ ఎంత, వన్, ఆల్రెడీ మనం చెప్పుకున్నాము అన్నీ కూడా. సో ది వాల్యూ ఈస్ వన్. సో సమ్మేషన్ ఎన్ ఈక్వల్ టు ఎన్ మైనస్ వన్ ఎక్స్ ఆఫ్ ఎన్ ఒమేగా ఎన్ కే ఎన్ ఇక్కడ రాస్తున్నానండి, ఇక్కడ నేను ఒమేగా ఎన్ కే ఎన్ ఇక్కడ రాస్తున్నాను అనమాట రైట్. సో ఇప్పుడు ఇది ఎలా ఉంది, ఇది ఎక్స్ ఆఫ్ మైనస్ కే. సి హియర్ ఎక్స్ ఆఫ్ కే అంటే ఏంటండి, ఎక్స్ ఆఫ్ కే ఈక్వల్ టు ఎక్స్ ఆఫ్ కే ఈక్వల్ టు సమ్మేషన్ ఎన్ ఈక్వల్ టు ఎన్ మైనస్ వన్ ఎక్స్ ఆఫ్ ఎన్ ఒమేగా ఎన్ కే, ఒమేగా ఎన్ ఎన్ కే. ఓకే, ఇది ఎక్స్ ఆఫ్ కే అంటే. ఎక్స్ ఆఫ్ మైనస్ కే అంటే ఏమవుతుంది, ఎక్స్ ఆఫ్ మైనస్ కే అంటే ఏమవుతుంది, మైనస్ ఎన్ కే వస్తుంది అనమాట. సో ఇక్కడ రాస్తుంది, సో ఇక్కడ ఎలా ఉంది కాబట్టి ఐఎమ్ కాలింగ్ ఇట్ యాస్ ఎక్స్ ఆఫ్ మైనస్ కే రైట్. ఎక్స్ ఆఫ్ మైనస్ కే అంటే ఏంటి, కాంజుగేట్ ఆఫ్ ఎక్స్ ఆఫ్ కే. ఓకే, సి హియర్ ఎక్స్ ఆఫ్ కే అంటే సమ్మేషన్ ఎన్ ఈక్వల్ టు జీరో టు ఎన్ మైనస్ వన్ ఎన్ ఈక్వల్ జీరో టు ఎన్ మైనస్ వన్ ఎక్స్ ఆఫ్ ఎన్ ఒమేగా ఎన్ ఎన్ కే. ఒమేగా ఎన్ ఎన్ కే అంటే ఏంటండి, ఈ పవర్ మైనస్ జే టూ పై ఎన్ కే బై ఎన్. ఓకేనమ్మా, ఒమేగా ఎన్ ఎన్ కే అంటే. సో ఎక్స్ ఆఫ్ మైనస్ కే అంటే ఏమవుతుంది, ఈ పవర్ జే టూ పై ఎన్ కే బై ఎన్ వస్తుందండి, టూ పై ఎన్ కే బై ఎన్ వస్తుంది అనమాట. అంటే ఇప్పుడు రెండు ఎలా ఉన్నాయి, దిస్ టూ ఆర్ ఇన్ కాంప్లెక్స్ కాంజుగేట్ ఫామ్, దిస్ టూ ఆర్ ఇన్ కాంప్లెక్స్ కాంజుగేట్ ఫామ్. ఓకేనండి, రెండు మనకి కాంప్లెక్స్ కాంజుగేట్ ఫామ్లో ఉన్నాయన్నమాట. సో ఎక్స్ ఆఫ్ మైనస్ కే ఇస్ ఈక్వల్ టు కాంజుగేట్ ఆఫ్ ఎక్స్ ఆఫ్ కే. సో అదే ఇక్కడ రాస్తున్నానండి ఇక్కడ నేను రైట్, దట్ ఐఎమ్ రైటింగ్ హియర్. ఒకవేళ ఈ సీక్వెన్స్ రియల్ అండ్ ఈవెన్ సీక్వెన్స్ అయితే, అంటే చూడండి అమ్మా, రియల్ అండ్ ఈవెన్ సీక్వెన్స్, రియల్ అండ్ ఈవెన్ సీక్వెన్స్ అయితే ఏమవుతుంది అంటే, ఇప్పుడు సీక్వెన్స్ ఇస్ రియల్ అండ్ ఈవెన్ అంటే ఏమవుతుంది, ఎక్స్ ఆఫ్ ఎన్ కాస్త ఎక్స్ ఆఫ్ ఎన్ మైనస్ ఎన్కి ఈక్వల్ అవ్వాలండి, ఎక్స్ ఆఫ్ ఎన్ కాస్త ఎక్స్ ఆఫ్ ఎన్ మైనస్ ఎన్ ఈక్వల్ అవ్వాలి. ఈక్వల్ అయితే అప్పుడు డిఎఫ్టి ఏమవుతుందండి అంటే గమనించండి, ఆల్రెడీ మనం దీని దాకా రాసామండి మనం దీన్ని. సి హియర్ ఎక్స్ ఆఫ్ కే మనం రాసామమ్మా రైట్, రియల్ అండ్ ఈవెన్ అంటే ఏముంటుంది, సి హియర్ ఇందులో రియల్ పార్ట్ ఇది, ఇమాజినరీ పార్ట్ ఇది. రియల్ పార్ట్లో ఎక్స్ ఆఫ్ కే ఏమవుతుంది, జీరో అయిపోతుంది. సో ఇది మొత్తం జీరో అయిపోతుంది, ఓన్లీ ఎక్స్ ఆర్ ఆఫ్ కే మాత్రమే ఉంటుంది. రియల్ అండ్ ఈవెన్ చెప్తున్నానమ్మా, రియల్ అండ్ ఈవెన్ చెప్తున్నాను అనమాట. ఈవెన్ అంటే మళ్ళీ ఏముంటుందమ్మా, ఓన్లీ కాస్ టర్మ్స్ మాత్రమే ఉంటాయండి, సైన్ టర్మ్స్ జీరో అయిపోతాయి. కాబట్టి ఏమవుతుంది, సమ్మేషన్ ఎన్ ఈక్వల్ టు ఎన్ మైనస్ వన్ ఎక్స్ ఆర్ ఆఫ్ ఎన్ కాస్ టూ పై ఎన్ కే బై ఎన్ మాత్రమే ఉంటుందమ్మా, సీక్వెన్స్ ఆఫ్ అవుట్పుట్ మీరు చూసుకోవాల్సింది. ఓకేనండి, సో ఓన్లీ ఇదిగోండి ఈ పార్ట్ మాత్రమే ఉంటుంది, ఎక్స్ ఆఫ్ కే ఈక్వల్ టు సమ్మేషన్ ఎన్ ఈక్వల్ టు ఎన్ మైనస్ వన్ ఎక్స్ ఆఫ్ ఎన్ కాస్ టూ పై ఎన్ కే బై ఎన్ మాత్రమే ఉంటుంది, సైన్ టర్మ్స్ ఏమి ఉండవు, బికాస్ ద సీక్వెన్స్ ఈస్ ఈవెన్ సీక్వెన్స్, బికాస్ ద సీక్వెన్స్ ఈస్ ఈవెన్ సీక్వెన్స్. ఓకే, బికాస్ సీక్వెన్స్ ఈస్ ఈవెన్ సీక్వెన్స్ రైట్. సిమిలర్లీ దీనికి ఇన్వర్స్ స్కిఫ్ట్ ఫ్యాక్టర్ కడితే ఏమవుతుందమ్మా, ఎక్స్ ఆఫ్ ఎన్ వస్తుంది కదా.
So x of n kuda em avutundi ante see from this nenu x of n raabadutunnanandi x of n equal to 1 by n summation equal to n minus 1 x of k cos 2 pi n k by n okay x of n raavali appudu em chestunnamu dividing x of k by period summation ante pothundamma cos ante pothundi so x of n equal to 1 by n summation equal to n minus 1 x of k cos 2 pi n k by n okay idi real and even maatrame aithe ala gakunda real and odd aithe em avutundi ante malli pai equation ki vallalam manam real and odd see here real part maatrame untundi imaginary part undadu real and odd ante one real part maatrame untundamma imaginary part mottham jure ayipothundi idi mottham jure ayipothundi so x of k em avutundi summation k n equal to n minus 1 x of n cos 2 pi n k by n plus x I of n sin 2 pi n k by n మాత్రమే మిగులుతుందమ్మ రియల్ అంటే కానీ ఇక్కడ రియల్ అండ్ ఆడ్ ఉంటారండి ఆడ్ అన్నప్పుడు ఏముంటుందండి సైన్ టర్మ్స్ మాత్రమే ఉంటాయి కోసైన్ టర్మ్స్ జీరో అయిపోతాయి వై బికాజ్ cos ఇస్ ఈవెన్ ఫంక్షన్ సో ఆడ్ కాబట్టి x ఈ cos టర్మ్స్ జీరో అయిపోతే x of n టర్మ్ కూడా మొత్తం జీరో అయిపోతుందమ్మ ఇక్కడ మల్టిప్లికేషన్ ఉంది కాబట్టి సో x of k equal to summation n equal to 10 minus 1 x I of n sin 2 pi n k by n sin 2 pi n k by n మాత్రమే మిగులుతుందమ్మ ఇక్కడ సో ఐ యామ్ రైటింగ్ దిస్ హియర్ ఓకేనండి రైట్ సిన్స్ కొసైన్ అనేది నాకు ఈవెన్ ఫంక్షన్ కాబట్టి కొసైన్ టర్మ్స్ ఏముంటామమ్మ సైన్ టర్మ్స్ మాత్రమే ఉంటాయి ఇక్కడ ఓకే రైట్ సిమిలర్లీ దీనికి ఐడిఎఫ్టి కడితే ఏమవుతుంది దీనికి x ఆఫ్ k కి ఐడిఎఫ్టి కడితే ఏమవుతుంది x ఆఫ్ n వస్తుందన్నమాట So x of n name outundi j into 1 by n summation equal to n minus 1 x of k sin 2 pi n k by n sin 2 pi n k by n okay idi idft kadte outund anamata formulas and just you have to remember ippudu purely imaginary sequence maatrame undamma so real part emi ledhu imaginary part maatrame unnadi imaginary part maatrame unnadi purely imaginary anamata okay purely imaginary sequence anamata सो इमेजिनरी सीक्वेंस अयिते जाग्रत गुर्तुंचुकोवाली सी हियर मल्ली पैन इंडिकेटर्स कि प्यूर्ली इमेजिनरी सीक्वेंस ओके सो सी हियर प्यूर्ली इमेजिनरी काबट्टि सी हियर एक्स ऑफ एन कॉस 2 पाई एन के बाय एन प्लस एक्स आई ऑफ एन इमेजिनरी ऑफ एक्स आई ऑफ एन ओके साइन 2 पाई एन के बाय एन इदि एक्स ऑफ के अंटे मनकि इंदुलो एक्स ऑफ एन टर्म मोत्तम पोतुंदम्मा but summation equal to n minus 1 xi of n sin 2 pi n k by n untundi okay alage xi of k equal to minus summation n equal to n minus 1 x of n sin 2 pi n k by n zero ayipothunnamma idi ikkada only minus ikkada undi kabatti minus of minus plus avutundi adi only xi of n terms maatrame untayandi purely imaginary kabatti imaginary term maatrame untundi imaginary terms maatrame untayi so in this equation only imaginary terms maatrame ఉంటాయి ఇక్కడ మనకి రైట్ రియల్ పార్ట్ లోను xi ఆఫ్ n టర్మ్ ఉంటుంది ఇమేజినరీ xr ఆఫ్ k కూడాను xi ఆఫ్ k కూడాను xi ఆఫ్ n టర్మ్స్ మాత్రమే ఉంటాయి ఓకే అది గుర్తుంచుకోవాలి ఇక్కడ మీరు రైట్ ప్యూర్లీ ఇమేజినరీ సీక్వెన్స్ అయితే గనక అదే ఇమేజినరీ అండ్ ఆడ్ అయిన అనుకుందాం అప్పుడు ఏమవుతుంది ఈ సైన్ టర్మ్ మొత్తం పోతుంది అంటే xr ఆఫ్ k మొత్తం పోతుంది only xi of k మాత్రమే ఉంటుంది సారీ ఆడ్ కదా రైట్ రైట్ ఆడ్ కాబట్టి సారీ సారీ xi of n is odd ఆడ్ కాబట్టి cos టర్మ్ జీరో అయిపోతాయి cos అంటే ఏంటి ఇక్కడ ఈవెన్ ఫంక్షన్ కాబట్టి టర్మ్ మొత్తం జీరో అయిపోతుంది సో xi of k మొత్తం జీరో అయిపోతుంది only xr of k టర్మ్స్ మాత్రమే ఉంటాయి xr of k టర్మ్స్ మాత్రమే ఉంటాయి అండ్ సమ్మేషన్ n equal to n minus 1 xi of n sin 2 pi n k by n మాత్రమే ఉంటుంది ఇది ప్యూర్లీ ఇమేజినరీ అండ్ ఆడ్ సీక్వెన్స్ అయితే ఏమవుతుంది అంటే ఆడ్ పార్ట్ మాత్రమే ఉంటుంది ఈవెన్ పార్ట్ మొత్తం జీరో అయిపోతుంది ఈవెన్ పార్ట్ అంటే cos టర్మ్స్ మొత్తం జీరో అయిపోతున్నాయి అన్నమాట ఓకేనండి సో ఆ రెండు ఈక్వేషన్స్ మొత్తం రాస్తున్నాము అమ్మా రైట్ సో లెట్ us టేక్ వన్ ప్రాబ్లం హియర్ వాడు ఇక్కడ ఏమి ఇచ్చాడు అంటే రండి ద ఫస్ట్ 5 పాయింట్స్ ఆఫ్ 8 పాయింట్ డిఎఫ్టి ఓకే అంటే ఒక సీక్వెన్స్ ఉందంటండి ఒక సీక్వెన్స్ ఉంది రైట్ అది 8 పాయింట్ డిఎఫ్టి మీన్స్ మీన్స్ n equal to 8 అన్నమాట n equal to 8 ఆఫ్ ఎ రియల్ వాల్యూడ్ సీక్వెన్స్ ఆర్ ఆఫ్ ఎ రియల్ వాల్యూడ్ సీక్వెన్స్ ఆర్ 0.25 - j
0.318, 0, 0, 0.125 minus j 0.12, or 0.125 minus j 0.0518. So what man can each sequence low? See here, this is x of 0, it x of 1, it x of 2, it x of 3, it x of 4. Sorry. This is x of 4. Okay. So first 5 points what we want to get and x of 0, x of 1, x of 2, x of 3, x of 4. Only first 5 points.